আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম ঈদ স্পেশাল ব্রেড কুনাফা। ব্রেড কুনাফা বানানির লাগি ইখানো নিছি আমি six piece bread. ফার্স্টে আমি ব্রেডর সাইডর সাইড কাটিয়া নিমু। পরে আমি ব্রেডর মাঝখানেদি দুই পিস করিয়া আবার ছয় পিস করি কাটিয়া নিমু। সবগুলা ব্রেড কাটা শেষ। এখন আমি কম তেলো ভাজিয়া নিমু। চাইলে ঘি দিয়া ভাজা যায়, আবার চাইলে বেশি তেল দি ভাজা যায়, বাট আমি কম তেল দিয়া ভাজিয়া নিমু। ভাজিয়া একটু ব্রাউন কালার করিয়া নিমু। ভাজা অই গেছে, এখন আমি ফ্রাই প্যান থাকি তুলি লইমু। সেম ফ্রাই প্যানো আমি 120 গ্রাম লাচ্ছা সেমাই ভাজিয়া নিমু। যতক্ষণ পর্যন্ত লাইট ব্রাউন অইছে না, ততক্ষণ পর্যন্ত ভাজতে থাকমু। সেমাই ব্রাউন কালার অই গেছে, এখন আমি লামাই লাইমু। কুকারে একটা প্যান বইয়া নিছি। এখানো আমি মেজারমেন্ট কাপ দিয়া 5 cups fresh milk দিছি। কন্টিনিউ জাল করমু যতক্ষণ পর্যন্ত 4 কাপস মিল্ক অইছে না। 4 কাপ মিল্ক অই গেছে, এখন আমি অ্যাড করমু 1/3 teaspoon cardamom powder. এখন অ্যাড করমু মেজারমেন্ট কাপে half cup sweetened condensed milk. এই মিল্কের সাথে আমি কোনো সুগার অ্যাড করতাম নায়, only condensed milk add করছি। এখন অ্যাড করমু মেজারমেন্ট কাপে half cup mozzarella cheese. এখন আমি হ্যান্ড উইস্ক দিয়া লাড়তে থাকমু। রেডি অই গেছে। এখন আমি কুকার থাকি লামাই লাইমু। ভাজিয়া রাখা লাচ্ছা সেমাইর সাথে এখন আমি 3 table spoon sugar add করমু। ভালা করি মিক্স করিয়া নিমু সুগাররে সেমাইর সাথে। এখন আমি ডিশ নিছি, ডিশর মধ্যে ফার্স্টে আমি মিল্ক দিমু। মিল্কটা এখন দেখতে পাতলা লাগে, বাট ঠান্ডা অইলে থিক অই যিবো। তখন আমি সেমাই দিমু উপরে। সব সেমাই দিতাম নায়। এখন আমি ব্রেড সেট করিয়া নিমু পুরা ডিশর মধ্যে। আবার আমি উপরে সেমাই দিমু। এখন আমি মিল্ক দিমু উপরে। 5 কাপস মিল্ক আমি জাল করিয়া 3.5 কাপ করছি। আবারও আমি ব্রেড সেট করিয়া নিমু। ব্রেড সেট করা শেষ, এখন আমি মিল্ক দিমু। এখন আমি লাচ্ছা সেমাই দিমু উপরে। আবারও মিল্ক দিমু। এখন আমি পিস্তা বাদাম ছোটো ছোটো করি কাটিয়া নিছি, পিস্তা বাদাম দিয়া ডেকোরেশন করলাম। এখানো নিছি আমি কাঠবাদাম, কাঠবাদামরেও আমি কাটিয়া নিছি। এখানো নিছি fresh coconut, greater দিয়া আমি গ্রেট করি দিমু। আমার গেছে ভালা লাগে, কেউ চাইলে দিতা পারইন। আমি ডেকোরেশন করার লাগি দিরাম, যাতে সুন্দর ডেকোরেশন অইতো। উপরে আমি কিশমিশ দিরাম। এখন দিমু রোজ পেটেল। এখন ডাবল ক্রিম দিমু উপরে। ব্রেড কুনাফা রেডি। দেখউক্কা, ঈদ স্পেশাল। দেখতে খুবই সুন্দর লাগে, খাইতেও খুবই মজার। অবশ্যই বাসায় ট্রাই করবা। আর আমার ভিডিও ভালা লাগিয়া থাকে তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা।